บุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกลัว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศีลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีน่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่ม ใจ๋บ้านเหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศีลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ตังสายวงศ์วานปี้น้องมิตรแก้วปองหมู่สหาย ต่างมีใจ๋ผายจมจื้น น้อมนายืนฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ดังจักไขบอกจี๊ หื้อแจ้งถี่สัจจัง แม้นตั๋วบ่ฟังจุ่งดักอยู่ อย่ากล่าวอู้กวนธรรม อย่าจากำสูบซาบ จักเป๋นบาปต่อโจร จุมหมู่คนนั่งไกล จักเดือดไหม้แก่นใจ๋ ตังบุหรี่ไฟเมียงหมาก จุ่งหื้อได้พรากเป๋นตระเป๋นคราว แป๋งใจ๋ยาวเตี้ยงมั่น อย่ากึ๊ดดันเถิงก๋าน ตังลูกหลานหนุ่มเฒ่า ปี้น้องเผ่าวงศา อันธรรมเตสนานี้โสด ฟังแล้วได้ประโยชน์กับตน คือเป๋นมงคลเลิศแล้ว ปากกลาดแกล้วมารภัย จักเป๋นปัจจัยส่งยู้ หื้อได้อยู่สวัสดี ดังพระมุนีตี้ไว้เตสนาไว้สอนใจ๋ว่า ปุคคละผู้ใดใคร่เถิงสุข ป๊นจากตุ๊กข์ในสงสาร จุ่งแป๋งใจ๋บาน ตั้งต่อปฏิบัติต่อข้อบาลีว่า สัพพะปาปัสสะ อะกะระณัง กุสะลัสสู เป๋นต้นดังนี้ว่า มนุษย์สาบมวลหมู่อันค้างอยู่ในโลกสงสาร จุ่งเว้นจากก๋านถ่อยจ๊า อย่ากระตำบาปกล้านานา อันบาปจักมีมาเกิดได้ พระพุทธเจ้าบอกไว้จะไข คือเกิดจากใจ๋เป๋นเก๊า ก๋ายาเล่าเป๋นสอง วาจ๋าป๋องติดต่อ นับเป๋นข้อถ้วนสาม กั๋นใจ๋บ่งามกล้าหยาบ กระตำบาปหึกหนา ได้ฆ่าสัตว์นานาน้อยใหญ่ ฆ่าเป็ดไก่งัวควาย ฆ่าญิงจายบาปกล้า ฆ่าหมูจ๊างหมาหมู ตังนกหนูใหญ่น้อย เยียะบาปถ่อยเหลือแฮง ตังมดดำมดแดง บ่ไว้ใจ๋เอาใบมัวดำ เยียะผิดธรรมหยาบจ๊า กั๋นสร้างบาปกล้ากับตั๋ว จักปามัวเมื่อซ้อย ได้ต่ำก้อยเครื่องขี ตกอเวจีต่ำใต้ ได้เอาไม้คืนวันแลนา แถมประก๋านนึ่งไส้ บาปจักเกิดได้มีมา คือใจ๋ปัดลาบ่ย้านลักของต้านผู้อื่น เอาอันเขาบ่ยื่นยอปัน ใจ๋แห่งมันปั่นบา โลภตี้ป่าจ๊าเสียผี พ่องบ่ดีลำมอก กะขดหัวออกไปออกโลภตังเตียว พ่องใจ๋เลวโหม หี่โลภเอาตี้สถานอันเป๋นสถานนาหมู่ พ่องจิ่งลู่เอาเขตวัดอันเป๋นอานัตของสงฆ์ สงฆ์บ่ได้ป๋งอนุญาต เป๋นบาปขนาดหนักหลาย กั๋นมันต๋ายมวยม้าง บาปอันได้สร้างดำมัว จักปาตั๋วมันนั้นตกรอดดันอเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันแลนา แถ แหมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย ควรคะนิงหมายขวาดฮู้ ว่าบาปจะเกิดอยู่กับตั๋ว คือใจ๋เมามัวถ่อยไร้ เยียะบาปไว้ตางกามเม หนีละเสียกู้ปอง อันเกยฮ่วมห้องกั๋นมา ไปสิเนหาคนอื่น บ่จมจื้นผัวเมียต๋น บาปจักบันดลตอบสาย หื้อตกฮ้ายจังไร กันผู้ใดเยียะดังอั้น ครอบครัวนั้นย่อมเดือดฮ้อน ตุ๊กข์บ่ผ่อนเคืองขี บ่เป๋นดีแตกหมั่ง ได้อย่าฮ้างกั๋นไป หื้อเคืองใจ๋ลำบาก ปาตุ๊กข์ยากตวยมาแลนา แถมประก๋านนึ่งเล่า บาปหม่นเศร้าจักเกิดมา ก็ย้อนวาจ๋าเป๋นเหตุ ดังพระหากเตสน์เตสนา ไว้ว่าสัตว์โลกใต้ตังหลาย พ่องก็ต๋ายย้อนกำปาก พ่องก็สุขมากย้อนกำจ๋า อันว่ากำอู้นี้นาบ่ได้มีคุณและโต้ษใหญ่ใดเสมอกั๋น จักไขปันกล่าวอู้หื้อฮู้ข่าวยาวไป ว่ากันผู้ใดบ่สุภาพกล่าวกำหยาบกล้าแข็ง จากกำแหงตี๋ต่อยเป๋นกำถ่อยนานา หรือจ๋ามุสาแล้วโสด จักมีโต้ษเต็งตั๋ว ได้หมองมัวเอาไม้ปาหื้อได้เคืองขี บ่เป๋นดีสักหยาด ตุ๊กข์ต้องปาดตวยมา คนจักปากั๋นก้าย หรือเบื่อหน่ายจังหลาย บ่เป๋นสหาย บ่เป๋นสหายมิตรแก้ว เบื่อหน่ายแล้วบิดหน้าหนี ยามเคืองขียากไร้ หรือภัยเอาไม้มีมา ได้เคืองกาต่ำก้อย ตุ๊กข์จ่องหอยมาจู๋ ไผบ่อินดูจ้วยก้ำจู จ้วยพร่ำขุนนา ย้อนกำจ๋านั้นเล่า เป๋นเหตุเก๊าปาวาย เหตุนั้นกันญิงจายมวลหมู่ จักกล่าวอู้ขีญา ควรใค่จ๋าปากม่วน หื้อถูกถ้วนกองธรรม บ่ใค่กำปลิ้นปอก บ่จุหลอก บ่จุหลอกมายา ใค่กำจ๋าโดยซื่อ บ่ได้หื้อผิดศีล คนได้ยินกำอู้จักจื้นสู่ยินดี จักผานีฮักขอด บ่ละตอดเรารา จักเขาจักมาอยู่ใก้ จูจ้วยใจ๊กระตำก๋าน เหิงตกผ่านต่ำก้อย เขาจักใฝ่ห้อยมุตั๋ว มาจนจูจ้วยกำ หื้อล่วงล้ำเคืองขี ได้สวัสดีจื้นจอย ดังกล่าวถ้อยไขมาแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จักจ๋าหมายกล่าวอู้ ควรกึ๊ดอยู่ในใจ๋ แล้วก้อยไขออกปาก หื้อเว้นจากกำมุสา ควรใค่จ๋ากล่าวถ้อย เว้นกำถ้อยหาดนี้ จ๋าก้าแต่กำดีสัตย์ซื่อ บ่ได้หื้อผิดธรรม จ๋ำแต่กำจ้อยโจทย์ อันเป๋นประโยชน์จุประก๋านแลนา แถมประก๋านนึ่งไส้ บาปจักเกิดได้มีมา คือความลาสาประมาท หื้อเหล้าหยาดลงต๊อง แล้วด่าฮ้องญิงจาย เสียสติหลายใจ๊จา เยียะขายนาตั๋วเก่า อันว่าน้ำเหล้าสุรา ก๋านผู้ใดนาลื่นสู่ มักดื่มอยู่ตึงวัน โต้ษแห่งมันบ่ร้าย คือเป๋นพยาธิได้กับตั๋ว มักเจ็บหัวเจ็บต๊อง ได้ตุ๊กข์ต้องเคืองขี เงินคำมีนั้นเล่า ก็ไปซื้อเหล้าสุราปาสองขา ป้อแม่ลูกฮักแก่ใจ๋ยิ่ง ตังเป่าปิงเมียมิ่ง เดือดฮ้อนยิ่งตวยต๋าม บ่เป๋นก้องงามแต๊ใส ปาหื้อได้วำวาย เป๋นตี้ละอายเปิดหน้า ตุ๊กข์ต่ำจ๊าตวยมา เป๋นบาปนาหลายแล เกิดกับแก่ต๋นตั๋ว ปาหมองมัวเอาไม้ บ่ได้เป๋นดีแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย อันนั่งใหญ่มวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ เป๋นไม้ไต้สอนใจ๋ ดังบาลีไขแต่ต๋น ติดสืบสนตวยมา ว่า สัพพะปาปัสสะ อะกะระณัง ดังนี้ ใค่กล่าวจี้เป๋นไต ว่าหื้อเฮา หนีไก๋จากบาปอันกระหยาบนานา กุศลัสสูปสัมปทา จุ่งมีใจ๋มนัสสา ผายแผ่สร้างไว้แต่ตางดี บุญกุศลมีอย่าได้ขาด บ่ประมาทยามใด หื้อมีใจ๋ อันใสผ่องแผ้วเป๋นดังแก้วประภา หื้อมีใจ๋นี้นาเป๋นเก๊า ก๋ายานั้นเล่าเป๋นข้าใจ๊ ดังว่าได้ไว้ดีหลี กั๋นใจ๋เฮาดีผาเสริฐ ย่อมปะหื้อเกิดเจยบาน สุขสำราญจื้นจอย บ่ต่ำก้อยเคืองกา เถิงก๋ายานี้เฮานี้ตุ๊กข์เสี้ยงตี้บ่ผ่อน บ่ได้ยั้งหย่อนก๋านงาน แต่ใจ๋เจยบานจมจื้น บ่มีตุ๊กข์อื่นอันใด มาอยู่ในใจ๋นั้นเล่า ก็ยังสุขเตี้ยงเต้าดีหลี สุขอันมีปื๊นฟ้า บ่ว่าแหล่งหล้าแดนใด จักเหมือนสุขใจ๋ตั๋วเก่า บ่มีแต๊เล่าในโลกา ดังโบราณจ๋ากล่าวอู้ว่า เถิงกับตี้อยู่นั้นไส้ ยังอดอยู่ได้นานไป กับกี้จอมหัวอกหัวใจ๋ จักอดอยู่ไปหัวใจ๋บินบ้าง จักต๋ายม้วยม้างเป๋นหมายแลนา ตัสมาเหตุนั้นเล่า พระพุทธเจ้าแห่งเฮารา ได้จ๋าสอนมากล่าวไว้ว่า หื้อคนโลกใต้ญิงจาย มีใจ๋ผายจมจื้น ปีติตื่นเจยบาน อย่าหื้อภัยมารกระหยาบมาขนาบใจ๋ต๋น เป๋นตางอกุศลหยาบจ๊า ผิดจากศีลห้าดีหลี กึ๊ดแต่ตางดีผาเสริฐ ว่ากองอันเลิศศีลใส เฮาปฏิบัติไปบ่ถูกต้อง ก๋านผิดจากจ้องวินัยกอง ก็จักป่องเสียใหม่ ปฏิบัติใคว่เป๋นแก่น หื้อถูกแม่นเป๋นจริง หมั่นกึ๊ดคะนิงค่ำเจ๊า แถมประก๋านนึ่งเล่า อย่าประมาทมีเปียรบ่ขาดตางบุญ หื้อตานหนุนจะใจ๋ สร้างบุญไว้กับตั๋ว เอาเป๋นครัวก๋ายรอด เวียงแก้วยอดเนรปาน เป๋นนิจจก๋านค่ำเจ๊า เปียรละบาปเก่าปางหลัง เปียรละหวังล้อมไว้ บ่หื้อบาปใหม่มีมา เปียรแสวงหาจุมื้อ ยังบุญใหม่หื้อมีหลาย บ่อยู่ได้ปางเป่า เปียรฮักษาบุญเก่ายาวไป ก๋านผู้ใดบ่ประมาท บ่ประมาทมีเปียรบ่ขาดดังนี้ บาทตาดกล่าวจี้จะไข ว่าเป๋นปัจจัยแผ่กว้าง ปาหื้อเกิดสวัสดีได้สุขี จาตินี้บ่มีตี้สงสัยกั๋นกล้าไกล ละพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศ เมืองสวรรค์ได้สุขนิรันดร์ จื้นจ่อยดังไฟห้อย ผาถนาขอศรัทธามวลหมู่อันอยู่ฟังธรรม ป๊นตางดำเอาไหม้ เจ็บป่วยไข้อย่ามีมา จุมพยาไม้มาด เคราะห์อุบาทจังไร จุ่งหนีไก๋กลาดกลอย อยู่จื้นจ้อยสวัสดี เงินคำมีบ่ไร้ ดูตั้งใจ๋เตตาน สุขสำราญจุผู้ถ้วนหน้า กู้ยิ่งใจ๋ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุโอวาทกำสอน ก็บังคมสมเร็จเสด็จ เจ๊านี้ก็ได้ฟังพระสัทธรรมเตสนา โอวาทะ หรือว่าโอวาทกำสอนขององค์พระจินวรสัมมาสัมพุทธเจ้า ตี้ได้นำมาเล่ามาเตสน์ หื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋น อันเป๋นธรรมก้อมก็จบปริปุณณังไป ก็ดังตี้ได้กล่าวแต่ต้นแล้วว่า เฮาต้านตังหลายอันเป๋นจาวพุทธ พุทธะแปลว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ตื่นจากก๋านตี้เฮาพะว้าพะวง ตี้สร้างกรรมสร้างเวรต่างๆ ก็หื้อเลิกหื้อละไป หื้อตื่นตั๋วอยู่เสมอ หมั่นสร้างกุศลคุณงามความดี บำเพ็งปารมีธรรมไว้ ดังตี้บาลีเปิ้นกล่าวไว้ว่า สัพพะปาปัสสะอะกะระณัง กุสะละสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง อันนี้เป๋นโอวาทปาติโมกข์ ตี้พระพุทธเจ้าได้ตรัสไว้ ก็หมายถึง หื้อละเว้นจากความชั่วอกุศลกรรมทั้งหลายทั้งปวง หมั่นสร้างกุศลคุณงามความดี บำเพ็งปารมีธรรมไว้กับต๋นกับตั๋ว และทำจิตใจ๋หื้อหมดจดผ่องใส บ่หื้อได้ขุ่นมัว โดยเอาศีลเอาธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามาเป๋นแนวตางในก๋านประพฤติปฏิบัติ และโดยเฉพาะศีลข้อวัตรปฏิบัติเบื้องต้นก็คือศีลห้าข้อ ตี้ได้เน้น ได้นำมาอู้มาจ๋ามาบอกอยู่ตลอด ถ้าหากว่าเฮามีศีลมีธรรม โดยเฉพาะศีลห้าข้อ เหมือนกั๋นกู้บ้านกู้จองกู้คนกู้คู่นั้น โลกเฮาก็จะน่าอยู่ สังคมเฮาก็จะน่าอยู่ บ้านจองเฮาก็จะบ่มีขโมยขโจร ความจี้ปล้น ความฉกชิงวิ่งราวฆ่าฟันบั่นแตงกั๋นก็จะบ่มี ถ้ามีศีลมีธรรม แต่ปัจจุบันนี้ ศีลธรรมต่างๆ ถามว่าหายก่อ ศีลธรรมบ่ได้หายไปตี้ไหน 2,500 กว่าปี๋ตี้แล้วมาเถิงบัดนี้เป๋นจาใด ศีลธรรมก็มีเหมือนนั้นเหมือนเดิม แต่ตี้ห่างหายไปคือคนเฮาต่างหากเหินห่างหายจากศีลจากธรรม สังเกตได้ในปัจจุบันนี้ โลกเฮาเจริญในด้านวัตถุ สิ่งอำนวยความสะดวกเข้ามามีนัก แต่ว่าจิตใจ๋บ่ได้เจริญไปตวย ซ้ำฮ้ายทำหื้อคนหันแก่ตั๋ว ทำหื้อคนมีความโลภโมโทสันกั๋นนักขึ้นนักขึ้น สังคมก็เลยแปรปรวนเปลี่ยนแปลงไป เพราะคนได้เหินห่างจากศีลจากธรรม แล้วปากั๋นไปเหมาว่าศีลธรรมเสื่อม ศีลธรรมบ่เสื่อม ศีลธรรมอยู่ประจ๋ำ แม้แต่หลักธรรมกำสอนของพระพุทธเจ้า ใผผู้ใดจะไปริไปแก้ไขก็ตึงบ่ได้ ศีลห้าในอดีตเป๋นจาใด ปัจจุบันนี้ก็เป๋นเช่นนั้น แต่เฮาต้านตังหลายต่างหากตี้ไปปาเอาต๋นตั๋วไปหลงในวัตถุนิยมจ๋นเกินไป ศีลธรรมก็เลยบ่ใค่เข้าเถิงจิตเถิงใจ๋ หลวงพ่อ บ่าเดี่ยวนี้โลกมันเจริญในด้านวัตถุ แม้กระทั่งไปกิ๋นข้าวกิ๋นอาหารต๋ามร้าน บ่าเดี่ยวนี้เปิ้นเป๋นมีแผวหุ่นยนต์ปู้นละลอ หุ่นยนต์ไปเสิร์ฟอาหาร แม้กระทั่งไถนา ก็อยู่บ้านเปียไถก็ได้ บางต้านอี่ป้ออี่แม่ เอาตุ๊ลุงนี่ว่าไปเลย อยู่บ้านไถนา ถ้าใผติดต๋ามข่าวสาร บ่าเดี่ยวเปิ้นผลิตได้แล้วนะ เอาคอมพิวเตอร์ เอาเครื่องอิเล็กทรอนิกส์ต่างๆ ไปใส่ในจอในคอม เอาไปติดในรถไถ ใจ๊บังคับเหมือนไปเล่นรถบินเนี่ย อยู่ตี้บ้านเปีย นอนผ่อจอไถจะใดก็ได้ เนี่ย โลกมันเจริญ ยิ่งเจริญขึ้น จิตใจ๋คนก็ยิ่งต่ำลง ต่ำลง ความหันแก่ตั๋วก็นักขึ้น หันเปิ้นมีก็ใค่ได้ หันเปิ้นขี้ไร้ก็ปากั๋นดูแควน แบ่งพรรคแบ่งพวก บ่มีจิตใจ๋โอบอ้อมอารีละ หันคนตุ๊กข์คนยาก เมื่อก่อนนั้น เปิ้นหันคนตี้เปิ้นมาขอตาน เปิ้นก็จ้วยไป ใส่ไป 25 50 บาท 2 บาทก็บ่เป๋นหยัง บ่าเดี่ยวนี้จะใส่เข้าไปกึ๊ดไปสะปะลอ โอ้ มันบ่ลั่งรวยก้า บ้านมันบ่ลั่งใหญ่โตก้า กึ๊ดไปปู้นเลยบ่ใส่ เมื่อบ่ใส่ ไอ้คนตี้เปิ้นตุ๊กข์ยากแต๊ๆ ก็เดือดร้อนไป กฎหมายก็ไปห้ามไปหยังไปเหีย บ่หื้อไปขอตาน ทั้งตี้บางครั้งความจ๋ำเป๋นมันก็มี หรือแม้กระทั่งปัจจุบันนี้ กับเมื่อก่อน เมื่อก่อนนี่มีกำเปิ้นกล่าวไว้ว่า บ่นับตุ๊พระหื้อนับผ้าเหลือง บ่นับต่อเฟืองหื้อนับเม็ดข้าว หันตุ๊เจ้าและนุ่งเหลืองเปิ้นจะไหว้หมด แต๊ก็จ้าง ป๋อมก็จ้าง ก็ไหว้ไป ปัจจุบันนี้ต้องคัดกรองละ หันตุ๊เจ้าแต๊ก็บ่ไหว้ ป๋อมก็ซ้ำฮ้าย ญาติโยมตังหลาย ถ้าเฮามองแหมอย่างนึ่ง จิตใจ๋เฮาเป๋นบุญนี่นะ บุญคืออะหยัง บุญคือความสุขใจ๋ ตุ๊เจ้าตุ๊ลุงครูบาอาจ๋ารย์ได้เน้นอยู่เสมอ บอกอยู่เสมอว่า บุญคือความสุขใจ๋ สิ่งใดก็ต๋ามตี้เฮาทำลงไปแล้ว เฮาสุขใจ๋ เฮามีความสุข ใผบ่สุข เฮาสุข ใผบ่ดีใจ๋ เฮาดีใจ๋ อันนั้นแหละทำเต๊อะ จ้วยเหลือคนตุ๊กข์คนยาก มันจะรวยบ่รวยจ้างมัน หันเปิ้นนั่งขอตาน ถ้าเฮามีใจ๋เน่อ อันนี้อู้เถิงเฮามีใจ๋นะ หยอดลงไปหื้อบาทกา 2 บาทกา ส่วนมันจะเอาไปซื้อเหล้าซื้อเบียร์ซื้อหยัง อันนั้นเป๋นเรื่องของมันเต๊อะ บ่ต้องไปกึ๊ดลักกึ๊ดเลิกกึ๊ดเดิก ถ้าอย่างอั้นสังคมอยู่บ่ได้ คนก็บ่จ้วย ต่างคนต่างอยู่ อย่างปัจจุบันเนี้ย หันตุ๊เจ้าบิณฑบาตก็เหมือนกั๋น เมื่อหันเป๋นเหลืองใส่ไปเต๊อะ มันจะเอาไปเลี้ยงลูกเลี้ยงเมีย มันจะเอาไปเลี้ยงอะหยังก็สุดแล้วแต่มัน หื้อทำใจ๋จะอี้เต๊อะ ญาติโยมตังหลาย เพราะว่าเฮาใส่ไปแล้ว เออ ข้าวนี้ แก๋งนี้ สตางค์นี้ ข้าฮิหามาด้วยความอุตสาหะวิริยะซื่อสัตย์สุจริตของข้าพเจ้าเน่อ ด้วยเหื่อด้วยไคลของข้าพเจ้า บ่ได้ไปลัก บ่ได้ไปจกของใผมา ข้าพเจ้าขอตั้งจิตอธิษฐานทำบุญนี้เน่อ ไปหื้อป้อหื้อแม่ครูบาอาจ๋ารย์ หรือไว้ไปหน้าหื้อเจ้ากรรมนายเวรก็ว่าไป แล้วก็ใส่ไป ถามว่าเฮาสุขใจ๋ก่อ ขณะตี้เฮาหย่อนลงไปนั้น ตุ๊เจ้าแต๊ก็จ้าง ปอมก็จ้าง มันยะถาสัพพีไป บุญเกิดขึ้นแล้วลูก โอ้ อิ่มอกอิ่มใจ๋ วันนี้ได้ตาน ส่วนผลตี้มันจะต๋ามมา มันจะเอาไปขาย มันจะเอาไปต๋ามเรื่องมัน อันนี้ต่างคนก็ต่างไปพะวงกั๋นหมด เอาเข้าเข้าเลย บ่ใค่ใส่บาตร หยัดปกเลย บ่ใค่ทำบุญสุนตาน จิตใจ๋มันจะว่าสูงก็บ่ใจ้ อันนี้แหละเป๋นเหตุผลตี้เกิดขึ้นในสังคมเฮาปัจจุบันนี้ ก็เริ่มฝากไว้เน่อกับญาติโยมตังหลาย อะหยังก็ต๋ามตี้เฮาทำ ถ้ากึ๊ดมันเป๋นสิ่งดีเน่อ บ่ใจ้ทำในสิ่งตี้บ่ดีนะ ทำในสิ่งตี้ดี ทำแล้วเฮามีความสุข ทำไปเต๊อะ บ่ต้องไปพะว้าพะวงจะเป๋นอย่างอื่นอย่างอะ อันนี้ก็ฝากไว้ มีความอบอ้อมอารี มีจิตใจ๋ กำอู้กำจ๋าวจีไพเราะ อู้ม่วนจ๋าหวาน จิตใจ๋เบิกบาน หมั่นกิ๋นหมั่นตานไป บุญกุศลจะได้สนองตอบเฮา บ่จ๊าก็เวย ถ้าหากว่ามันยังบ่ตอบสนองเตื้อ ก็แสดงว่ากรรมเวรเฮายังบ่เสี้ยง กรรมเฮามีนัก ในจาติแล้วเฮาอาจจะได้สร้างไว้หลาย ปี๋นี้เกิดจาตินี้เฮาก็สร้างบุญไป มันจะได้ลบล้างกั๋นไปเน่อ ยิ่งสถานการณ์ปัจจุบันนี้ พระพุทธศาสนาก็โครงเครงโครงเครง มีกะเรื่องกะราว ก็ฝากไว้กับญาติโยมอี่ป้ออี่แม่เฮาตวย ข่าวหยังออกไป บ่ว่าตังตุ๊เจ้าพระเณรตังหยังก็กึ๊ดพิจารณาเอา จะไปตวยกระแส จะไปฟั่งแหม่ไปเลย ฟังหูไว้หู กึ๊ดพิจารณาหื้อดี ถ้าจะอั้นเฮาจะเข้าตางเปิ้นหมด ได้ยินข่าวเข้าดีฮู้ บ่ดีฮู้ แต๊ฮู้ บ่แต๊ฮู้ ปากั๋นเจื้อ ปากั๋นไปโจมตี๋เลยห่างเหินจากวัดวาอาราม แถมน้อยวัดก็จะเป๋นโฮงแรม จะเป๋นตี้เลี้ยงงัวเลี้ยงควายปู้นไปแล้วเน่อ อันนี้ฝากไว้กับญาติโยมตังหลายตวย วันนี้ก็ได้อู้ได้จ๋า ได้นำธรรมะในเรื่องของโอวาทปาติโมกข์กำสอน เหมาะสมกับบรรยากาศก๋างพรรษา มาเตสน์มาเตสนาอู้จ๋ากับญาติโยมศรัทธา ก็ขอหื้อฟังแล้วนำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน หื้อมีสติ หื้อมีสัมปชัญญะ ก๋ำกับต๋น ก๋ำกับตั๋วอยู่เสมอ และตี้สำคัญจะไปละศีลห้า เอาไปประพฤติปฏิบัติ ทำจิตใจ๋ของต๋นหื้อหมดจดสดใส หมั่นไหว้พระนบธรรม ทำบุญตักบาตร ทำบุญทำสุนตานไปต๋ามอัตภาพตี้เฮามีอยู่ บ่จ๋ำเป๋นต้องมีสตางค์จะไปทำบุญ มีก็ได้ บ่มีก็ได้ คะแนนจิตใจ๋เฮาเบิกบาน หันพระพุทธรูป ก๋ายบางคนน่ะ ก๋ายก็ก๋าย บ่ไหว้ ไหว้เต๊อะ ยกมือไหว้ อัดตั้งจิต เฮาเป๋นบุญเป๋นกุศล สารูปพระพุทธเจ้าต๋ามถนนหนตางกา ผ่านวัดผ่านวา เฮาบ่ได้ลงก็ยกมือไหว้ฮะ จิตใจ๋เฮาเบิกบาน อันนั้นบุญเกิดขึ้นละ และก็สมละตี้เฮาเป๋นชาวพุทธ บ่ใจ้หันพระเจ้านั่งโก๊กงกก็ก๋ายฮะ หันตุ๊เจ้าก็ก๋ายฮะ บ่ไหว้บ่หยัง อันนั้นเป๋นพุทธสีแลน พุทธบ่แต๊ พุทธต๋ามสำเนาทะเบียนบ้าน อย่างบ่าเดี่ยวนี้มีเปอะเลอะ บ่ฮู้เรื่องบ่ฮู้ราว เป๋นศีลเป๋นธรรม ตุ๊ลุงฝากไว้เน่อ ในเจ๊าวันนี้ตวย ก็หวังว่าคงจะเป๋นสาระคติธรรมตี้ศรัทธาจะได้น้อมนำไปประพฤติปฏิบัติในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ก็เวลายังปอมีอยู่ ก็ขอเมตตาอนุญาตกล่าวประชาสัมพันธ์เน่อ ข่าวสารงานบุญกุศลของตางวัดวังสิงห์คำ ตี้จะมีขึ้น แต่ก่อนจะกล่าวเถิงวัดวังสิงห์คำ ก็ขอเอิ้นเจิญจวนญาติโยมศรัทธา ครูบาอาจ๋ารย์เปิ้นฝากข่าวมา ตางวัดศรีโสดา ของพระเดชพระคุณหลวงป้อ ในเมตตาบารมีธรรมของหลวงป้อต้านเจ้าคุณพระเทพโกศล พรรษานี้มีพระสงฆ์องค์เณร องค์เจ้า พระสงฆ์องค์เณรจ๋ำวัดจ๋ำวาตี้วัดศรีโสดา ก็ประมาณ 400-500 รูป ในก๋านนี้ก็เจื้อเจิญเจริญปอนญาติโยมเน่อ ต้านใดมีเจตนาใค่ไปร่วมถวายเพล ถวายก้าน้ำก้าไฟ ทำนุบำรุงวัด ก็เจริญปอนเจิญได้ แล้วก็ตางหลวงป้อได้สร้างหอพระไตรปิฎก หรือว่าหอธรรม เปื้อตี้จะได้เก็บธรรม นำธรรมกำสอนไว้ ตังลุ่มก็จะเป๋นตี้จัดนิทรรศการต่างๆ เจื้อเจิญเจริญปอนเน่อ ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมสร้างกุศล กับพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้วัดศรีโสดาโดย จะเป๋นวันเกิดวันหยังก็ไปได้ตลอดเวลาเน่อ แล้วก็ตางวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ พระเดชพระคุณต้าน ผอ. หรือว่าผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์ตุ๊ปี้พระปลัดประเสริฐ หรือตุ๊ปี้เสิร์ชเฮา ต้านเจ้าก็ได้สร้างวัดวาอาราม ถาวรวัตถุ เสนาสนะต่างๆ หลายอย่างในวัดหนองก๋าย ปรับปรุงพัฒนาวัด และตี้สำคัญบ่าเดี่ยวนี้ได้สร้างอุโบสถทรงเจดีย์พุทธคยา ก็ใจ๊งบประมาณนักอยู่ แล้วก็เสร็จไปประมาณ 50 เปอร์เซ็นต์ 60 เปอร์เซ็นต์ จะเจิญเจริญปอน อี่ป้ออี่แม่ญาติโยมเน่อ ขึ้นไปตางเหนือก็ไปแวะทำบุญ ไปแวะสนทนาเยี่ยมเยือนตี้วัดหนองก๋าย ไปแอ่วผ่อสถานีวิทยุ ต้านเจ้านี่เกี่ยวกับสถานีวิทยุนี่เต๋มร้อยเกินร้อย มีสองสามคลื่น แล้วก็กิจกรรมบุญต่างๆ ตี้เปิ้นทำก็มีนัก เจิญเน่อ ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมสร้างปารมีธรรมกับต้านเจ้าอาจ๋ารย์พระปลัดประเสริฐ หรือตุ๊ปี้เสิร์ช ผู้อำนวยการสถานีวัดหนองก๋ายเฮาตวย วกล่องมาตางใต้ก็ตี้วัดฝายหิน วัดฝายหินก็เช่นเดียวกั๋น มีพระสงฆ์อยู่ในก๋านปกครอง อยู่ในความดูแลในเมตตาของหลวงป้อต้านพระครูปริยัติยานุศาสตร์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน แล้วก็เป๋นรองเจ้าคณะอำเภอฝ่ายก๋านเผยแผ่ หลวงป้อเป๋นตุ๊เจ้าหลวงวัดฝายหิน ร่วมกับต้านอาจ๋ารย์เจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี 104.50 ของวัดฝายหิน ตี้ได้ยินแจ้วแจ้วต๋ามในละแวดเวียงเจียงใหม่เฮานี่นะ ก็เปิ้นก็มีก๋านพัฒนาถาวรวัตถุหลายสิ่งหลายอย่าง จะเจิญเจริญปอนเน่อ ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมสร้างปารมีกับต้านเจ้าตี้วัดฝายหินตวย ไปเยี่ยมไปเยียน ใผตี้ได้ยินเทป ได้ยินตุ๊ลุงเตสน์เย้าเย้า ใค่ฟัง ใค่ได้ไปไว้บ้าน ไปขอเอาได้ ไปปู๋จาเอา บ่ใจ้ไปขอ ไปปู๋จาเอาได้ ตี้ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ตี้สถานีเน่อ ธรรมกู้เรื่องจะมีหั้นหมด ต้านเจ้าบันทึกไว้ บ่ต้องถามตี้ตุ๊ลุงบ่มี ตี้ต้านเจ้าพระครูสมุห์วิสุวัฒน์เปิ้นจะบันทึกทุกต๋อนทุกเรื่อง ไปปู๋จาเอาได้ หรือใค่ได้ก็โทรไปบอกหื้อเปิ้น โอ้ ใค่ได้เรื่องนั้นเน่อ ขออัดก๊อปปี้หื้ออี่แม่หื้ออี่ป้อกำ เปิ้นก็จะทำหื้อ อันนี้ก็แจ้งหื้อทุกท่านตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากญาติโยมไปก่อนเนาะ ก่อยปบก่อยปะกั๋นในต๋อนต่อไป วันนี้อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอ ตุ ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น ทุกวันนี้มีความสุขหัวใจ ไม่โลภ